ఓకేనా. హలో హాయ్ ఫ్రెండ్స్. నార్మల్గా పెట్టేసి నేను తర్వాత ఎడిటింగ్ చేసుకుంటా దాన్ని. నేనైతే పెట్టేసి మల్టీమీటర్ చూసి రీఛార్జ్ అని ఇంక 5 నిమిషాలు అవుతుంది. దగ్గరికి రా. ఇస్తున్నారా పాప మంచిగా ఇస్తున్నా అంతే వీడియో. సర్వం చేసేది కూడా కనపడుతుంది.
సెర్చ్ పెట్టు 4440 కనబడాలి బయటికి కనబడుతుంది అలా 4440 అని మస్తు మస్తు ఉంటుంది. రెండు పెడతాను కలుస్తున్నాను. నా చేతులు ఇట్లా అన్నీ మంచిగానే పెడతాను. చూసుకు మస్తు మస్తు వస్తాను. వాళ్ళు ఏదో అనుకుని వచ్చిందంటే సరే క్లారిటీ ఫేస్గా కనపడుతుంది మంచిగా. ఈ వీడియో మరీ మంచిగా తీసిన. నెక్స్ట్ ఇంకొకటి ఫిల్టరా దాని చూపించాలి ఒక్క నిమిషం. కనపడదు. నువ్వు ఎక్కడ ఎత్తాను అన్నది కనపడతలే బట్టి
ఐసీ బెడ్లో ప్రతి ఒక్కటి ఫిల్టర్స్తో సహా అన్నీ కనపడతాయి. లే హలో హలో ఎవరు? బాపు, నేను బాపు కాడ లేను, వేరే ఇంటికి వచ్చిన. ఇంటికి పోయినాక మళ్ళీ ఫోన్ చేస్తా. వాళ్ళకి వీళ్ళతోటి సైడ్